Јас најпрво сакам да се заблагодарам за големото гостопримство кое што го имаме овде во Καταρχήν θα ήθελα να ευχαριστήσω την μεγάλη φιλοξενία που έχουμε εδώ. Во Фанар во Истанбул, во Вселенската патриаршија. Εδώ στο Φανάρι, στη Κωνσταντινούπολη, στο Οικουμενικό Πατριαρχείο. Денес е голем историски ден. Σήμερα είναι μεγάλη και ιστορική ημέρα. Затоа што после векови Охридската архиепископија сослужува заедно со Вселенската патриаршија. Επειδή μετά από αιώνες η Αρχιεπισκοπία Αχρίδος συλλειτουργεί με το Οικουμενικό Πατριαρχείο. Беше исправена една голема историска неправда. Διορθώθηκε μια μεγάλη ιστορική αδικία. И ќе се послужам со зборовите на нашиот архиепископ господин Стефан. Και θα χρησιμοποιήσω τα λόγια του Αρχιεπισκόπου εμάς, κυρίου Στεφάνου, Кој што ги кажа на крајот на литургијата, ο οποίος τα είπε στο τέλος της λειτουργίας, дека Охридската древна архиепископија ότι η αρχαία Αρχιεπισκοπία Αχρίδος секогаш била рамо до рамо со Вселенската патриаршија, πάντα ήταν δίπλα με το Οικουμενικό Πατριαρχείο, како татко и син, како мајка и ќерка, ως како πατέρας брат και и брат, γιος, αδελφός και αδελφός, μητέρα και θυγατέρα, како сослужител и сослужител. συλλειτουργός και συλλειτουργός. И затоа денес целиот наш народ, сите наши православни Γι' верници, αυτό σήμερα ολόκληρος ο λαός μας, όλοι οι Ορθόδοξοι πιστοί μας, со големо воодушевување με μεγάλο ενθουσιασμό, ја примија веста за ова заедничко сослужување, δέχτηκαν την είδηση για το σημερινό συλλήτουργο, за кое што јас искрено верувам για το οποίο εγώ ειλικρινά πιστεύω дека после примањето во сослужување и канонско единство на нашата црква, ότι μετά την ένταξη μας στην λειτουργική και κανονική κοινωνία ќе της биде Εκκλησίας крунисано, μας, ќе биде крунисано и со издавање на томус од страна на Вселенската ως патриаршија. αποτέλεσμα και ως κορυφή θα έρθει ο τόμος για το αυτοκέφαλο της Εκκλησίας. Сакам уште еднаш да се заблагодарам на господин Ακόμα Стефан, μια φορά θα на ήθελα сите να владици на целиот ευχαριστήσω синод, τον Αρχιεπίσκοπο κύριο Στέφανο και σε όλους τους αρχιερείς και την Ιερά Σύνοδο, на Вселенскиот патриарх, στον Οικουμενικό Πατριάρχη господин Κύριε Бартоломеј, Βαρθολομέο синодот во Вселенската και την патриаршија. Αγία και Ιερά Σύνοδο του Οικουμενικού Πατριαρχείου. И сакам да упатам порака до сите православни верници во целиот Και свет, θα ήθελα να στείλω ένα μήνυμα σε όλους τους Ορθοδόξους πιστούς σε όλο τον κόσμο, до сите свештеници σε όλους во τους православниот ιερείς, свет, στον Ορθόδοξο κόσμο, да посетат Северна Македонија, να επισκεφτούν την Βόρεια Μακεδονία, да го посетат Охрид, να επισκεφτούν древниот Охрид, την Αχρίδα, την αρχαία πόλη Αχρίδα, кој што представува катедра на православието. η οποία είναι έδρα της Ορθοδοξίας. Благодарам. Για τους θερμούς λόγους που είπε για να χαιρετήσει αυτήν την σημερινή ιστορική ημέρα. Му благодариме на господин премиер за топлите зборови што ги кажа за да изрази радост на денешниот ден. Εγώ θέλω να αρχίσω με δοξολογία Сакам да започнам προς το όνομα του Θεού των πατέρων μας со славословие кон Бога на нашите татковци, που μας χάρισε αυτή την όντως ιστορική ημέρα. кој ни го дарува на овој навистина историски ден. Να ευχαριστήσω τους αδελφούς μου αρχιερείς της Αγίας και Ιεράς Συνόδου, μαζί με τους οποίους πήραμε αυτήν την ιστορική απόφαση για την Εκκλησία της Αχρίδος. Да им благодарам и на архиереите на нашиот свети свештен синод заедно со кој ја донесовме одлуката. Αλλά ευχαριστώ και τον αδελφό Αρχιεπίσκοπο Στέφανο και τους συνεργάτες του, Но му благодарам и на братот архиепископот Стефан и на неговите соработници, τους αδελφούς αρχιερείς, τον Ιερό Κλήρο на και браќата τον λαό της архиереи Βορείου Μακεδονίας που εδέχθησαν και αγκάλιασαν με τόσο ενθουσιασμό και ευγνωμοσύνη προς τη Μητέρα Εκκλησία αυτήν την απόφασή μας. на свештенството и на народот кои што со толкова благодарност ја прифатија оваа одлука од мајката црква. Ευχαριστώ επίσης, Άγιε Αχρίδος, για την εμπιστοσύνη που εκδηλώσατε και με τις ομιλίες σας αυτές τις μέρες
προς την Εκκλησία της Κωνσταντινούπολης Владико архиепископе Охридски, ви благодариме и за вашата доверба што ја искажавте преку вашите беседи изговорени. και να είστε βέβαιοι όλοι σας εκεί, στη Βόρεια Μακεδονία, ότι δεν θα διαψεύσουμε την εμπιστοσύνη σας και τις ελπίδες σας. И бидете уверени сите во Северна Македонија дека нема да ги демантираме вашата доверба и вашите очекувања. Είναι χρέος της Μητρός Εκκλησίας να συμπαρίσταται και να βοηθεί τις θυγατέρες της, Долг на мајката црква е да биде до нив и да им помага на нејзините ќерки. και ιδιαιτέρως στην Εκκλησία σας, η οποία επί 6 σχεδόν δεκαετίες ταλαιπωρήθηκε αποκεκομμένη από το σώμα της υπολείπου Ορθοδοξίας. А особено вашата црква која околу 6 децении се измачуваше одделена од останатото православие. Ο κύριος Πρωθυπουργός προσεκάλεσε όλους να επισκεφθούν την ωραία χώρα σας Господинот премиер упати покана сите да посетат вашата убава земја. μια ανάλογη πρόσκληση απίφθινε σε μένα προσωπικά ο Άγιος Αχρίδος Една соодветна покана упати кон мене и архиепископот Охридски. Κάποια στιγμή θα έχω την χαρά και την ευλογία να πραγματοποιήσω μια τέτοια επίσκεψη ανταποδίδοντας την σημερινή επίσκεψή σας στο Ιερό Κέντρο της Ορθοδοξίας. Во еден момент ќе имаме радоста и благослово да оствараме на таква посета, возвраќајќи на ова ваша денешна посета во центарот на православието. Στα 30 χρόνια της ταπεινής πατριαρχίας μου δέχθηκα εδώ στο Φανάρι πρωθυπουργούς και προέδρους της χώρας σας, Во текот на овие 30 години откако сум патриарх, овде примив председатели и премиери од вашата земја, οι οποίοι όλοι είχαν την ευγενή καλοσύνη να με προσκαλέσουν να σας επισκεφθώ. кои што сите има благородна добрина да ме поканат за да направам посетата. Και πάντοτε τους έλεγα ότι δεν μπορώ να πραγματοποιήσω αυτή την επίσκεψη εάν δεν επέλθει προηγουμένως η κοινωνία μεταξύ ημών και ημών. И секогаш кажував дека не можам да ја остварам таа посета се додека не се оствари заедницата помеѓу нас и вас. Και ειδού ο Θεός μας ευλόγησε να έχουμε αυτή την κοινωνία, να κοινωνήσουμε σήμερα από το αυτό ποτήριον της ζωής και όλα τα άλλα θα έρθουν ευλογημένα και με υπομονή και με εμπιστοσύνη όπως είπα προηγουμένως. И ете Бог благослови да имаме таа заедница и денес да се причестиме од истиот путир и се надеваме дека ќе имаме таа прилика за Σε αυτή την ιστορική και χαρμόσυνη στιγμή στέλνω την ευλογία της Μητρός Εκκλησίας Κωνσταντινούπολης σε ολόκληρο τον ευσεβή λαό της Βορείου Μακεδονίας. овој голем и историски ден. Ја го испраќам благословот кон благочестивиот народ на Северна Македонија. Εύχομαι η χώρα σας να γίνει μέλος και της Ευρωπαϊκής Ενώσεως. Посакувам вашата земја да стане член на Европската заедница. Εύχομαι περαστικά στην σύζυγο του κυρίου Πρωθυπουργού που είχε ένα πρόβλημα υγείας. Посакувам да биде со помен на сопругата на господинот премиер кој има некој проблем со здравствен. Και εκ μέρους της Μητρός Εκκλησίας του Οικουμενικού Πατριαρχείου αγκαλιάζω όλους σας με στοργή, αγάπη και ευλογία. Од страна на Вселенската патриаршија прегрнувам сите вас со родителска грижа и љубов. Hvala.